హే గైస్, రీసెంట్గా మనం ఫ్లోరిడా వెస్ట్ కోస్ట్లో హరికేన్ మిల్టన్ అండ్ హెలెన్ వచ్చాయి, చాలా డిస్ట్రక్షన్ జరిగిందని వినే ఉంటాం. మనం ఈరోజు హరికేన్ నేమ్స్ అండ్ వాటి కేటగిరీస్ గురించి తెలుసుకుందాం. హరికేన్స్ నార్మల్గా ఈక్వేటర్ దగ్గర వామ్ వాటర్లో డెవలప్ అవుతాయి. ఇవి రివాల్వ్ అవుతూ ట్రావెల్ చేస్తుంటాయి. ఇవి ట్రావెల్ చేస్తున్నప్పుడు వచ్చే విండ్ స్పీడ్ బట్టి వీటి కేటగిరీస్ డిఫైన్ చేస్తారు. కేటగిరీస్ 1 to 5 ఉంటాయి కామన్గా. కేటగిరీ 5 హరికేన్ వల్ల చాలా డ్యామేజ్ జరుగుతుంది. కేటగిరీ 5 హరికేన్ వచ్చినప్పుడు విండ్ స్పీడ్ 157 మైల్స్ ఆర్ 252 km/hతో ట్రావెల్ చేస్తుంది. హరికేన్ నేమ్స్ని డిఫైన్ చేసేది వరల్డ్ మెటీరియాలజికల్ డిపార్ట్మెంట్. వీళ్ళు 6 లిస్ట్స్ మెయింటైన్ చేస్తారు వరల్డ్లో ఉన్న 6 ఓషన్ బేసిన్స్ని కవర్ చేయడానికి. ఆల్ఫబెటిక్ ఆర్డర్లో వచ్చే హరికేన్స్కి నేమ్స్ ఇస్తూ ఉంటారు. ఏదైనా హరికేన్ వల్ల ఎక్కువ డ్యామేజ్ జరిగితే ఆ నేమ్ని లిస్ట్లో నుంచి రిటైర్ చేస్తారు ఫర్ ఎవర్. వరల్డ్ మెటీరియాలజికల్ డిపార్ట్మెంట్ ఎవ్రీ 6 yearsకి ఈ నేమ్స్ని రిన్యూ చేస్తూ ఉంటారు. థ్యాంక్ యూ ఫర్ వాచింగ్.